발품은 제가 팔겠습니다. 여러분 안녕하십니까? 발품부동산 TV입니다. 오늘 여러분들께 소개를 해드릴 매물은 건강만 생각하고 지었던 집인데 사정상 2천만원을 인하하는 급매물이 되겠습니다. 여기는 강원도 횡성군이 되겠는데요. 해발 430m, 탁 트인 전망과 친환경 자재, 그리고 황토 찜질방, 브랜드 창호와 주방 가구, 그리고 벽난로까지 설치되어 있는 전원주택 급매물 소식이 되겠는데요. 설계부터 마무리 완공까지 자세하게 사진으로 다 보관을 해두고 있습니다. 여기에다가 동서울 버스터미널까지도 1시간 반이면 도달하실 수가 있는데요. 자, 어떤 곳일지 보시고 빠르게 문의 주시면 되겠습니다. 자료들 안내 시작하겠습니다. 자, 오늘 주택 이렇게 있습니다. 자, 이렇게 보시면 오늘 주택이 되겠고요. 멋집니다. 주변에 전원주택들 많이 들어와 있는 곳이기도 하고요. 자, 그러면 밑에 아래쪽에서 보시면 이렇게 해서 석축을 쌓아서 토목을 해놨는데 이 석축들 사이로 봄철에 꽃잔디부터 시작을 해서 가을까지도 꽃들이 만발한 그런 곳이 되겠습니다. 그리고 자, 이런 소나무들도 이거 뭐 전정 전문가 팀을 불러서 이렇게 또 전정을 하신다고 할 정도로 나무에 굉장히 사랑을 많이 쏟고 있으시더라고요. 자, 그리고 오늘 주택 이쪽에 있고요. 마을 위쪽에 있죠. 자, 그리고 이쪽에 맑은 천이 쭉 내려가고 있습니다. 자, 뭐 주변에 주택들도 많이 있고요. 외지인분들 많이 들어와 있는 그런 곳이 되겠습니다. 자, 그러면 앞쪽 전망을 좀 보죠. 이게 그 집 바로 앞쪽에 나와서 본 컷인데요. 이렇게 시원한 컷을 보실 수 있습니다. 아주 멀리까지 전망 다 보이죠? 자, 이 전망을 영구 전망으로 가져가실 수가 있겠습니다. 자, 그리고 앞에 보시면 이런 옹기로 만들어진 화단이라든지 또 이런 화분들도 있고요. 정말 정성스럽게 갖고 놨습니다. 자, 그리고 여기는 또 화강암으로 된 돌계단을 만들어 뒀고요. 틈새 곳곳에 나무들, 꽃나무들 많은 거 보이실 거예요. 자, 보시죠. 왼쪽에도 마찬가지입니다. 이런 분재 같은 나무들도 쭉 있고요. 이렇게 또 다육이들도 키우고 계시고. 자, 여기는 처마 아래쪽에 있는 곳인데요. 이게 풍수상, 요렇게 해서, 돌에다가, 우리 보통 뭐, 여기다 이제 식물들 붙여가지고 이렇게 키우지 않습니까? 예, 그런 것들도 해놨고요. 아주 깔끔하게 관리 잘 해두고 계십니다. 자, 그러면 이게 이제 시공 때 사진인데요. 보시죠. 이렇게 해서 아궁이나 뭐 이런 것들도 불도 들어오고 돌 수 있는 것도 해놨고요. 자, 이런 것들은 나중에 매수하시게 되면 설계도부터 시작해서 이 자료들 다 넘겨드릴 테니까 믿고 계약하시면 되겠습니다. 자, 위에서 설명을 좀 드릴까요? 자, 이쪽이 1단입니다. 이쪽이 1단이고요. 주택이 있는 곳이 2단. 이렇게 해서 전망을 좀 더 높여놨고요. 확보를 해놨습니다. 자, 이쪽이 이제 주차 공간이 되겠고요. 이렇게 해서 올라가시면 들어가실 수가 있겠죠. 자, 밑에 아래쪽도 석축 튼튼하게 해서 꽃들도 많이 심어놨고요. 자, 그러면 옆으로 또 가보도록 하겠습니다. 옆쪽에서 보시면 이쪽에 조그만 텃밭이 있습니다. 텃밭이 있고요. 이쪽에 텃밭으로 또 막 가꾸셔도 되지 않을까 싶어요. 자, 그리고 이쪽에 보시면 굴뚝이 하나 보이실 겁니다. 여기는 안쪽에 벽난로가 있어요. 자, 이쪽에도 또 연통이 하나 따로 있습니다. 이쪽에 아궁이 방이 하나 있습니다. 그래서 연통이 있는 거고요. 자, 이쪽에도 이렇게 마른 건천이 있네요. 그죠? 자, 이런 것들도 같이 한번 체크해 주시면 여러 가지 구매하실 때 도움이 되실 것 같습니다. 자, 마지막으로 상공에서 본 경계를 체크하도록 하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 거실 주차장 기준으로 이쪽이 남서향입니다. 자, 그리고 이쪽이 남향이 되겠고요. 이쪽이 서향이죠. 그리고 이쪽이 동향이 되겠습니다. 자, 이렇게 해서 햇살은 뭐 잘 들어옵니다. 오전부터 잘 들어오고요. 자, 그리고 이 뒤쪽에 창고가 하나 있습니다. 이쪽에 또 아궁이 방 하나 있고요. 매물 현황표로 정리하도록 하겠습니다. 매물 번호는요 2045번이 되겠습니다. 면적은 927제곱미터 280평이나 되네요. 연면적은 133제곱미터 40평입니다. 지목이 대로 되어 있고요. 방이 3개, 화장실 2개입니다. 일반 목구조고요. 2014년 12월에 사용 승인 받았습니다. 1층 주택이고 거실 주차장 기준으로 남서향입니다. 광역 상수도 이용을 하고 있고요. 지열 보일러를 활용을 합니다. 이 지열 보일러 굉장히 효율적이죠. 관리만 잘 하시면 됩니다. 아궁이 난방이 되고요. 벽난로 있고요. 주차자 등록은 한 대입니다만 세대 이상 주차 가능하고요. 계획관리지역입니다. 가축사육 전축종 제한받고요. 즉시 입주 가능합니다. 특장점 체크해드립니다. 오로지 건강만을 위한 집으로 가꿨습니다. 강원도 횡성의 한옥전원주택 급매고요. 사정상 가격 조정해서 좋은 분께 넘깁니다. 황토벽돌, 옥가루,
흙가루 그리고 황토바닥, 무절편백 등 친환경 주택으로 시공을 했고요. 겨울철 난방비 걱정 없다고 하십니다. 지열 보일러 난방과 벽난로 보조만으로 해도 여러가지 난방 종류보다 훨씬 효율적이라는 거 체크하시면 됩니다. 해발 430m 외지인으로 구성이 되어 있는 곳이고요. 아궁이 황토방에 지인창호, 한샘 주방 가구 등 이런 것들만 해도 사실 건축 비용이 만만치 않습니다. 완벽한 생활권을 가지고 있는데요. 학교, 식당, 마트 등 근처에 있고요. 버스로 동서울 터미널까지 1시간 30분이면 왔다가 가실 수가 있어요. 그래서 시간 소요 정도 되니까 버스로 이동하실 수도 있습니다. 면사무소 3분, 횡성 읍내 20분이고요. 서울 수도권 세컨하우스 주말주택으로도 가능합니다. 기존에 4억 5천 소개해드렸는데요. 금매가 4억 3천, 금매가 4억 3천 되겠습니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해주시고요. 이쁜 항공 영상과 현장 브리핑으로 꼼꼼하게 체크하시고 빠르게 문의주시기 바랍니다. 현장으로 함께 가시죠. 자, 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸는데요. 자, 오늘 주택은 해발 430m에 위치를 한 친환경 황토주택이 되겠습니다. 어떤 곳일지 천천히 체크를 해드리도록 할게요. 주변에 새소리들이 쫙 들리네요. 네, 좋습니다. 자, 밑에 여기가 제가 서 있는 여기 도로입니다. 도로고요. 자, 그리고 여기 지금 석축이 쌓여 있습니다. 석축 사이로 주목부터 해서 꽃잔디, 또 뭘까요? 이게 꽃들이 정말 많은 꽃들이 피어 있습니다. 네. 계절의 변화는 항상 이렇게 사람을 설레게 합니다. 네. 수많은 꽃들이 쭉 이렇게 영산홍부터 시작을 해서 쭉 피게 되는데요. 자, 오늘 주택은 바로 앞에 여기 있습니다. 바로 앞에 여기 있고요. 네. 자, 그리고 소나무나 이런 것들도 쭉 심어져 있고 편안합니다. 올라가 볼게요. 자, 이쪽이 바로 앞에 있고요. 주변에도 주택들이 지금 많이 들어와 있습니다. 지금 앞쪽하고 옆쪽에 산들, 지금 나무들을 지금 감벌을 좀 한 상태인데요. 요거는 뭐 지금 나무 심어 놓은 지가 또 조금 지나고 있기 때문에 또 금방 자라오르겠죠. 자, 그 다음에 계속 보겠습니다. 자, 여기가 주차장이 되겠고요. 포장이 다 되어 있습니다. 주차는 뭐 2대, 3대까지 다 주차 가능해 보이고요. 자, 그리고 또 집은 한 단 더 위에 있습니다. 그래서 전망을 더 확보를 해 두고 있고요. 자, 이런 또 한 번 더 보시죠. 이런 석축들 사이의 나무들은요, 이게 뭐 하루 이틀 만에 되는 건 아니죠. 그 뭐 한 10여 년 동안 자리를 다 잡은 친구들입니다. 꽃들이 뭐 겨울 빼고는 다 화려하게 필 것 같고요. 산수유도 피어 있습니다. 자, 쭉 볼까요? 앞쪽으로 이렇게 해서 시원한 앞쪽 전망까지 쭉 튀어 있습니다. 여기 뭐 지금 앞쪽하고는 다 전원주택들이 많이 들어와 있는데요. 다 외지인 분들 이렇게 해서 단지 형태로 조성은 되어 있습니다. 외지인 분들끼리니까 뭐 친하게 지내시면 되겠죠. 자, 그리고 여기도 보시죠. 야외 수도가 있습니다. 수도는 여기 이제 광역 상수도인데요. 야외 수도가 총 4개가 나와 있어요. 관리하기가 편하게끔 되어 있습니다. 자, 이쪽으로 좀 보죠. 자, 이쪽에는 야생화들
할미꽃도 펴 있고요. 야생화들을 쭉 심어 두셨다고 하니까 봄부터 가을까지는 화려한 꽃들이 쭉 필 것 같습니다. 자, 그리고 여기 소나무, 왼쪽에도 소나무가 있는데요. 여기는 이제 전정을 전문으로 해주시는 분들에게 비용을 드리고 이렇게 1년에 한 번씩 전정을 하신다고 합니다. 자, 그리고 이쪽에 있고요, 주택. 이런 아기자기하게 잘 꾸며 놓으셨네요. 그죠? 네, 이런 것들은 다 즐기셔야 돼요. 일이라 생각하시면 안 됩니다, 진짜. 자, 이쪽은 조그만 텃밭으로 갖고 놓으셨습니다. 상추라든지 부추 뭐 이런 것들도 잘 있고요. 쪽파도 있고 그러네요. 자, 이런 쪽에서는 쭉 심어서 그냥 수확해서 드시는 쪽으로 그렇게 생각하시면 되겠습니다. 자, 이쪽으로 올라가 보도록 할게요. 이쪽이 참 이쁘네요. 자, 이쪽은 이제 현무암 돌계단으로 되어 있습니다. 쭉 한번 올라가 볼게요. 계단은 2, 4, 6, 8, 9칸 정도 됩니다. 그러니까 뭐 너무 높거나 그러진 않습니다. 자, 일단 이렇게 올라오고 나면 쭉 한번 볼까요? 자, 왼쪽으로도 보시죠. 왼쪽에도 이렇게 화단처럼 꾸며져 있고요. 쭉 해서 옆으로 쭉 보실 수 있습니다. 이쪽도 잔디로 되어 있어요. 관리하시긴 뭐 그렇게 어렵지 않습니다. 나무들이 아주 나지막한 나무들이 참 많습니다. 자, 그리고 이쪽에도 보죠. 여기는 또 이물질 안 들어가도록 배수 공사한 곳에다가, 배수로 있는 곳에다가 위에다가 철망하고 그물망 다 해놨습니다. 자, 그리고 여기도 한번 보죠. 자, 여기 지금 이걸 뭐라 그러죠? 보통은 우리 돌에다가 이제 붙이는 거를 뭐라 그러죠? 난 같은 경우는 석부작이라 그러죠. 얘는 뭐라고 하는지 모르겠네요. 다육이 같은데 돌 사이에다가 이렇게 쭉 붙여놨습니다. 근데 이게 한두 개가 아니에요. 옆으로 앞쪽으로 해서 쭉 심어져 있습니다. 자, 요거는 이제 풍수지리상 풍수적으로 얘가 있으면 좋다고 해서 이렇게 만드셨다고 해요. 요것도 의미가 있는 거니까 그렇게 이해를 좀 해주십시오. 그리고 여기 조그만 의자가 있습니다. 자, 한번 살짝 한번 앉아 볼게요. 자, 이게 사실 네, 여기 딱 앉으면요, 앞쪽에 멀리 전망까지 다 나옵니다. 아주 편안합니다. 자, 여기는 이거 좀 이품송 같은 분재 같은 나무가 하나 따로 있네요. 자, 곳곳에 이런 것들이 참 많습니다. 자, 여기는 테이블이 하나 있는데요. 여기도 이제 뭐 펼쳐 놓기만 하면 앉으셔서 전망도 보고 하실 수 있습니다. 자, 그리고 여기는 수도가 또 있습니다. 여기서 이제 배추 씻고 막 이런 거 하실 수도 있겠네요. 자, 안쪽으로 돌아가 볼 텐데, 여기서 살짝 한번 돌아보죠. 자, 이렇게 되어 있습니다. 자, 위에 처마를 좀 보시면요, 겹처마로 되어 있어요. 네. 지붕은 스페니시 기와로 되어 있긴 합니다. 완전 한옥은 아니고요. 이게 퓨전 한옥이라고 보시면 되는데, 황토 벽돌로 해서 쭉 심어 건축을 하셨다 보시면 돼요. 자, 그리고 밑에 아래쪽에도 화강암으로 해서 기초를 해놨고요. 이쪽은 지금 포장이 되어 있습니다. 자, 옆쪽까지 쭉 이동을 해 보겠습니다. 자, 뒤편 공간입니다. 자, 이쪽으로 오시면 왼쪽은요, 여기는 이제 보일러실입니다. 오늘 우리 주택의 보일러는 현재 이렇게 지열 보일러입니다. 기본은 지열 보일러고요. 그 다음에 황토방이 하나 더 있습니다. 황토 아궁이가 있고요. 그리고 안쪽에 벽난로가 있으니까 총 3가지로 보완을 해가면서 하는 겁니다. 자, 그 다음에 이쪽에 죄송합니다. 방충망이 제가 너무 힘이 좋았네요. 자, 여기는 지금 보조 역할을 합니다. 자, 볼까요? 이렇게 돼 있어요. 고기도 구워 드시고요. 그 다음에 냉동고, 그 다음 저온 저장고, 뭐 이렇게 냉장, 냉동 다 이쪽에다가 배치를 해놨습니다. 그리고 물도 사용할 수 있도록 조그만 주방 가구도 넣어놨습니다. 여기는 물건만 드러내시면 편하게 쓰실 수 있으니까요. 짐은 좀 상관하지 마시고 잊지 마시고 봐주시면 좋겠습니다. 자, 그 다음 옆으로 또 이동을 해 볼게요. 자, 뒤편에 여기도 수납 공간들이
많이 있습니다. 선반 이렇게 해서 설치를 해두고 계시고요. 여기 왼쪽은 안쪽에 제가 다용도실 보여드릴 텐데, 다용도실에서 바로 주방 쪽으로 연결이 되는 그런 문이 되겠습니다. 자, 이쪽에서 또 보여드릴게요. 자, 여기는 아궁이가 하나 있습니다. 이쪽은 이제 사실 이제 그 가마솥이라고 보면 되고요. 여기는 여러 가지 물을 데우거나 또 이런 것들을 사용하시면 되고요. 여기 굴뚝이 하나 있습니다. 자, 이 굴뚝은요, 왼쪽에 여기 보시면 아궁이가 있죠. 예, 이 방 3개 중에 하나가 여기 온돌방입니다. 아궁이 온돌방인데 여기 스위치가 있습니다. 그래서 환기구를 돌리는 거죠. 예, 쭉 해서 모터를 돌리면 요렇게 해서 이 굴뚝을 통해서 밖으로 나가게 됩니다. 여기도 또 보면 이게 있는데, 요건 구멍 크기를, 환기구 크기를 조정하는 거라고 해요. 다양하게 정말 잘 해 놓으셨습니다. 이 아궁이도 밑에 아래쪽에 쭉 내려와 있어서요, 불꽃이 날린다거나 불씨가 그렇게는 되지 않을 걸로 보이고요. 자, 뒤편 보고 계십니다. 뒤쪽에 석축 쌓여 있는 부분까지 주택에 포함입니다. 자, 이쪽에 처마들 보세요. 앞으로 쭉 상당히 많이 뽑아져 나와 있습니다. 그래서 비나 눈 그렇게 들이치지 않도록 해놨고요. 자, 옆쪽 공간입니다. 여기도 포장은 되어 있고요. 자, 이런 것들은 그냥 치우시기만 하면 되는 거니까요. 요거는 그냥 봐주시면 됩니다. 자, 앞쪽으로 한 바퀴 다 돌아왔네요. 자, 이렇게 되어 있습니다. 앞쪽으로도 보면 통나무들 확인하실 수 있습니다. 아주 튼튼하게 잘 되어 있습니다. 자, 일단 이렇게 해서 전체적인 외관은 다 보여드린 것 같고요. 자, 이제는 내부 들어가서 내부를 꼼꼼하게 다시 한번 체크를 해드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드리도록 하겠습니다. 내부 한번 들어가 볼 텐데요. 먼저 앞쪽에 현관도어도 보시죠. 이렇게 한옥의 느낌을 살려놓은 목문을 사용을 하고 있습니다. 그리고 도어락도 설치가 되어 있고요. 운치가 있죠. 자, 그리고 안쪽 들어가면 이렇게 또 문이 하나 또 있습니다. 중문, 현관 중문이 또 있고요. 자, 안쪽으로 또 들어가면 왼쪽에 신발장 딱 맞춰서 제작을 해 두신 것 같아요. 집의 느낌을 그대로 잘 맞춰 놨습니다. 그리고 밑에 아래쪽도 신발장처럼 이렇게 또 만들어 놨고요. 자, 그 다음 이쪽으로 볼까요? 네, 이쪽 앞쪽으로 오면 여기도 목문으로 해서 삼연동 슬라이딩 도어가 또 있습니다. 자, 안쪽으로 들어가 보도록 할게요. 자, 들어왔습니다. 들어오면 위치를 좀 짚어 드리도록 할게요. 먼저 오른쪽입니다. 오른쪽으로 보면 방이 하나 있습니다. 저쪽에 안방이 하나 있고요. 그 다음 주방과 거실, 다용도실 이렇게 있습니다. 그리고 이쪽에 욕실 하나 있고요. 왼쪽으로 가면 방이 2개가 있습니다. 네, 총 정리를 해드리면 방은 3개고요. 욕실 2, 주방, 거실, 다용도실, 다락 공간까지 이렇게 되겠습니다. 자, 보겠습니다. 먼저 오른쪽입니다. 자, 거실과 주방인데요. 한 바퀴 살 돌아볼게요. 살짝 보세요. 일자 형태로 쭉 해서 문만 열어두시면 이제 환기나 이런 것들은 잘 되도록 되어 있습니다. 쭉 보시죠. 이런 형태로 되어 있어요. 자, 특징들 좀 바로 짚겠습니다. 먼저 거실 쪽을 좀 보죠. 거실 쪽 보면 위에 천장 먼저 보시죠. 이렇게 지붕 모양으로 해서 거실과 주방까지 쭉 되어 있습니다. 사선으로 지붕 모양으로 되어 있고, 위에는 목재로 쭉 또 역시 마무리되어 있고, 상량에 대한 흔적도 확인할 수가 있습니다. 2014년도가 이제 여기 사용 승인일이니까요. 그렇게 보시면 이제 나이를 알 수가 있죠. 자, 그 다음 또 보죠. 왼쪽에 소파 월이 있습니다. 소파도 아주 큰 걸로 해서 지금 3인용 나와 있고요. 거기다가 에어컨 설치되어 있고요. 그리고 밑에 보시면요, 소파도 아래쪽 보시면 밑에 하부 쪽은 편백으로 지금 방 전체도 그러고 다 둘러놨어요. 하부는 편백, 그리고 그 위쪽으로는 황토 미장으로 쭉 또 둘러놨습니다. 그리고 오른쪽은 이제 TV가 있는 TV 월이 되겠는데요. 이쪽도 보시죠. 이렇게 보시면 꽤 넓습니다. 그래서 TV도 아주 큰 거 넣으실 수 있도록 되어 있고요. 자, 그리고 벽난로가 있습니다. 벽난로는 사용을 거의 안 하셨다고 해요.
세컨하우스 쓰시고 막 이러다 보니까 벽난로까지 쓸 필요도 없다고 얘기를 하시네요. 그래도 있는 게 좋죠. 보조 역할 하는 게. 자, 그리고 이렇게 한번 보죠. 앞쪽으로. 여러분 멀리까지 전망 보이실 겁니다. 약간 지금 어둡게 나올 텐데, 자, 그렇게 좀 봐주시고요. 일단 멀리 전망까지 잘 나옵니다. 그리고 창호는요, 지인의 창호입니다. 지인의 이중창으로 되어 있습니다. 레벨이 꽤 높은 이중창으로 다 되어 있어요. 이중창에 이중창 이렇게 다 되어 있습니다. 자, 그리고 밑에도 보시죠. 이렇게 레일이 깔려 있죠. 예, 이런 거는 이제 레벨 자체가 좀 높다고 보셔야 돼요. 예, 그렇게 해서 창호는 전체 다 지인으로 해서 고급스럽게 마감을 해놨습니다. 자, 그리고 밑에 바닥은요, 이게 종이장판은 아닌데요, 꼭 종이장판 느낌이 나도록 되어 있는 아주 얇은 그 장판이 깔려 있습니다. 종이장판하고 거의 느낌 유사합니다. 그리고 밑에 바닥엔 다 전체가 다 황토가 깔려 있습니다. 그래서 친환경 주택으로 좀 봐주시면 좀 좋겠습니다. 자, 주방 쪽 좀 보죠. 주방은 또 한센 브랜드입니다. 한센 브랜드로 아주 시원하게 되어 있어요. 이 주방이 보통 한옥 가면 조금 좁은 느낌은 드는데, 오늘 제가 소개해드린 주택은 아주 시원시원해요. D자 형태로 되어 있고요. 식탁은 아일랜드 식탁 형태로 이렇게 기역자로 꺾여 있습니다. 그리고 밑에도 앞쪽도 보시죠. 이렇게 수납 공간들이 곳곳에 있습니다. 상부장들도 잘 되어 있고요. 자, 그리고 냉장고 여기 자리가 하나 세팅이 되어 있는데 다용도실에서 좀 더 확인하실 수 있습니다. 자, 여기도 빌트인들이 많아요. 지금 인덕션, 그리고 밑에는 오븐이 있고요. 여기 바로 뒤에는 또 식기세척기까지 들어와 있습니다. 예. 자, 이런 것들은 뭐 기본적으로 설치가 되어 있는 거니까 그대로 넘겨받으시면 되겠고요. 괜찮죠? 자, 여기 주방 쪽에서 또 한번 보죠. 요렇게 이 주방과 거실이 아주 시원시원합니다. 자, 그 다음 이쪽으로 오시면 여기가 다용도실인데요. 다용도실에는 지금 냉장고 하나 더 있습니다. 김치 냉장고도 있고 세탁기도 있고요. 물건은 뭐 정리하시면 되니까 조금 어수선하다고 생각하시지 마시고 봐주시고요. 그리고 이쪽 문 열고 나가시면 뒤편에 그 별도의 그 바베큐 해 드시고 하는 공간이 하나 더 있었죠. 뒤쪽에 수도가 있는 쪽, 그렇게 연결이 됩니다. 그래서 조금 더 편하게 사용하실 수 있고요. 자, 이런 문들도요, 지금 이 문은 또 영림에서 만든 한옥 문입니다. 요즘 브랜드들이 이렇게 딱 집에 맞는 종류의 문들을 참 잘 만듭니다. 자, 다음 이쪽으로 가볼게요. 자, 여기가 안방입니다. 안방을 마저 보죠. 자, 안방을 보죠. 오, 네, 여기도 아주 시원시원합니다. 방이 꽤 넓죠. 잘 빠져 있습니다. 양쪽으로 창호가 나와 있어서 햇살도 잘 들어오고요. 자, 그리고 이쪽 공간도 보죠. 이렇게 되어 있습니다. 자, 여러분 보시는 바와 같이 안쪽에 드레스룸이 양쪽에 있습니다. 그래서 그 옷장이 별도로 설치가 안 되니까 안방이 꽤 넓다라고 보시면 되겠어요. 이렇게 한번 볼까요? 자, 이렇게 되어 있습니다. 진짜 넓죠? 침대도 있고 막 이런 데도. 자, 이것도 한번 설명을 좀 드릴게요. 자, 요 두께만큼 붙박이장이 설치가 되어 있는 거예요. 그러니까 이 공간이 꽤 넓은 겁니다. 붙박이장까지 양쪽으로 장이 있기 때문에 수납하시는 데는 전혀 걱정이 없으실 것 같고요. 자, 그리고 여기 위에도 다락 공간이 있습니다. 여기 지금 수납 드레스룸 정도 넓이만큼의 위에 다락 공간, 내리시면 계단이 나오는 다락 계단, 다락이 되겠습니다. 수납하셔도 되겠고요. 자, 여기가 안방의 욕실인데 굉장히 넓습니다. 이쪽은 건식이고 저기 샤워 부스 있는 쪽은 습식으로 되어 있고요. 여기는 바닥 난방이 들어옵니다. 여기 안방의 욕실만 일단 들어오고요. 쪽 바깥쪽에 있는 공동 욕실은 바닥 난방은 들어오지 않는다는 거, 요거 두 개 좀 차이를 체크해 두실 필요가 있겠습니다. 자, 마찬가지로 밑에 하부는 편백으로 무절 편백입니다. 아주 고급스러운 무절 편백, 옹이가 없는 그렇게 되어 있고, 상부에는 다 이렇게 황토로 되어 있습니다. 자, 이쪽에서 이제 나머지 공간들을 좀 소개를 해 드릴 텐데요. 잠시 후에 뵙도록 하겠습니다.
자, 이제 나머지 공간들 좀 체크를 해드릴게요. 먼저 이쪽으로 갑니다. 방이 왼쪽에 두 개가 있는데요. 왼쪽 방부터 좀 보죠. 자, 왼쪽에 있는 방입니다. 자, 여기는 또 침대가 별도로 있고요. 그 다음에 이렇게, 네, 방이 역시 창이 이제 두 개씩 있으니까 이렇게 또 사용하시면 되겠습니다. 자, 이쪽에서 좀 보죠. 자, 이렇게 보시면, 네, 이쪽에도 장이 하나 있죠. 여기는 붙박이장으로 드레스룸이라고, 또 드레스장이라고 보시면 돼요. 옷을 넣어두는 공간이 되겠습니다. 나머지는 다를 거는 없고요. 자, 이렇게 되어 있고요. 자, 다음 오른쪽에 있는 방 하나 더 봅니다. 자, 이 방은 바깥에 제가 아궁이를 보여드렸죠. 그 아궁이로 난방이 되는 곳입니다. 밑에는 확실한 종이장판으로 되어 있는 것 같은데, 여튼 난방은 이 방은 아궁이로만 됩니다. 아궁이 찜질방이라 보시면 돼요. 자, 이렇게 되어 있고, 여기 또 옷장이 따로 있습니다. 수납 공간들을 참 잘 해두셨어요. 잘 됐죠? 이 공간도 침대가 큰 거 들어왔는데도 공간 여유는 충분히 있습니다. 네. 자, 이렇게 돼 있고요. 자, 다음 이쪽으로 오시면 욕실이 하나 더 있습니다. 맞은편으로 해서 여기는 가족 욕실인데요. 여기는 욕조가 있어요. 넓습니다. 보통 작은 방 하나 정도 크기 될 정도로 넓게 빠져 있고요. 자, 여기는 바닥 난방은 들어오지는 않습니다. 대신 면적이 꽤 넓기 때문에 뭐 샤워라든지 목욕하시는 데는 충분할 걸로 보여집니다. 널찍널찍하고 좋아요. 네. 오늘 이 황토주택은요, 그 양쪽 그 황토벽돌 사이에다가 숯가루와 옥가루, 우리가 알고 있는 옥 있죠? 그 가루를 내서 숯과 옥을 넣어가지고 중간에 단열재로 하고 있습니다. 자, 그리고 위에 천정에 보면 지금 등이 조금 나간 게 있어요. 이거 뭐 교체만 하면 되는 거니까 그렇게 이해를 좀 해주시고요. 그 다음에 등이 꽤 많습니다. 종류별로 해서 쭉 해서 종류별로 위에도 보시면 이렇게 해서 하나, 둘, 셋, 넷, 4개의 등이 설치가 되어 있네요. 자, 그러면 마무리를 좀 해드릴 텐데요. 여기서 마무리를 좀 짓도록 하겠습니다. 오늘 소개를 해드렸던 이곳은 강원도 횡성입니다. 강원도 횡성이고요. 뭐 찐빵도 유명하고 한우도 유명하죠. 자, 그렇게 유명한 이 강원도 횡성의 해발 430m 고지의 친환경 주택으로 지어진 황토방입니다. 황토주택인데 제가 봐도 상당히 많은 비용을 투입을 했을 걸로 보여집니다. 창호도 그러고요. 뭐 심지어 편백도 무절 편백을 사용을 하셨고, 주방 가구도 한샘이고 다양하게 잘 해 두셨습니다. 충분히 매력이 있고요. 또 건강을 되찾고 나가시는 만큼 또 건강을 위해서 이런 주택을 찾으시는 분들에게 또 추천을 해드립니다. 횡성은 또 뭐 그렇게 서울과도 멀지 않습니다. 강원도 중에서도, 그죠? 양평도 근방이고요. 자, 이렇게 해서 오늘 주택 소개 여기까지 하도록 하겠습니다. 구독, 좋아요 꼭 눌러주시고 전국의 주택, 펜션, 카페 많이 접수해 주십시오. 무료 촬영입니다. 무료 촬영 이쁘게 담아서 또 소개를 해드릴 텐데요. 다음번에 또 다른 주택으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.